హలో అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ కుక్ విత్ గౌతమి ప్రసాద్. ఈ రోజు జింజర్ గార్లిక్ సూప్ ని ఇంట్లో ఉన్న వాటితోనే చాలా ఈజీగా ఎలా ప్రిపేర్ చేయాలో చూద్దామండి. ముందుగా స్టవ్ పై ఒక కడాయిని పెట్టుకొని 1/2 టీ స్పూన్ వరకు ఆయిల్ ని యాడ్ చేసుకోవాలి. ఆయిల్ హీట్ అవ్వగానే ఒక 8 వెల్లుల్లి రెబ్బల్ని ఇలా చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని యాడ్ చేసుకోవాలి. అలాగే 1 ఇంచ్ అల్లంని తీసుకొని ఇలా బాగా తరిగి యాడ్ చేసుకోవాలండి. ఇవి ఒక 30 సెకండ్స్ ఇలా సాట్ చేసుకున్నాక ఒక క్యారెట్ ని తీసుకొని చిన్న చిన్న పీసెస్ లా కట్ చేసుకొని యాడ్ చేసుకోవాలి. క్యారెట్ అనేది ఆప్షనల్ అండి, కాస్త కలర్ఫుల్ గా కనిపించడం కోసం యాడ్ చేసుకుంటున్నాను. ఇవన్నీ యాడ్ చేసుకున్నాక 1 మినిట్ వరకు కుక్ చేసుకోండి. కవర్ చేసి కాస్త సాఫ్ట్ అవుతాయండి. అలాగే ఇందులోకి రుచికి సరిపడేంత ఉప్పు, అలాగే 1/2 లీటర్ వరకు వాటర్ ని యాడ్ చేసుకోవాలి. ఇప్పుడు ఫ్లేమ్ అనేది హై ఫ్లేమ్ లో పెట్టుకొని ఒకసారి మిక్స్ చేసుకోండి. ఇవి బాయిల్ అయ్యేలోగా మనం వేరే బౌల్ ని తీసుకొని అందులోకి 2 టీ స్పూన్స్ వరకు కార్న్ ఫ్లోర్ ని యాడ్ చేసుకోవాలండి. ఇందులోని 2 టీ స్పూన్స్ వాటర్ ని యాడ్ చేసుకొని ఉండలు లేకుండా బాగా కలిపి రెడీగా పక్కన పెట్టేసుకోండి. ఈలోగా మన వాటర్ అనేది బాయిల్ అవుతూ ఉంటుంది. అలాగే మీరు ఇక్కడ అల్లం వెల్లుల్లి ఇలా పీసెస్ లా యాడ్ చేసుకోవడం కన్నా నార్మల్ గా దంచి కూడా యాడ్ చేసుకోవచ్చండి. చూస్తున్నారు కదా, వాటర్ అనేది బాయిల్ అవుతుంది కదా. నేను ఇక్కడ 1/2 టీ స్పూన్ వరకు మిరియాల పొడిని యాడ్ చేసుకుంటున్నానండి. మిరియాల పొడి యాడ్ చేసుకున్నాక మన కార్న్ ఫ్లోర్ స్లరీ కూడా యాడ్ చేసుకొని ఉండలు లేకుండా బాగా మిక్స్ చేసుకోవాలి. ఫ్లేమ్ ని మీడియం ఫ్లేమ్ లోకి అడ్జస్ట్ చేసుకోండి. కలుపుతూ ఉండండి, లేదంటే ఉండల్లా అయిపోతుంది కార్న్ ఫ్లోర్ మిక్స్చర్ అనేది. సో ఇలా స్లరీ అనేది యాడ్ చేసుకున్నాక 1 మినిట్ వరకు బాయిల్ చేసుకోవాలండి. 1 మినిట్ అయ్యాక తరిగిన కొత్తిమీర లాస్ట్ లో ఇలా యాడ్ చేసుకొని ఒకసారి మిక్స్ చేసుకొని స్టవ్ ఆఫ్ చేసేయడమే. అంతేనండి, చాలా తక్కువ ఇంగ్రీడియంట్స్ తో చాలా క్విక్ గా అయిపోతుంది జింజర్ గార్లిక్ సూప్ అనేది. దీనికోసం రెస్టారెంట్ కి వెళ్ళి ఆర్డర్ చేసుకొని తినాల్సిన అవసరం లేదండి. ఈ వర్షాకాలంలో ఇలా సూప్ చేసుకొని వేడివేడిగా సర్వ్ చేసుకుంటే టేస్ట్ చాలా బాగుంటుంది. ముఖ్యంగా కఫ్ అండ్ కోల్డ్ చేసినప్పుడు ఇలా కంటిన్యూస్ గా ఒక 2-3 డేస్ తీసుకుంటే త్వరగా కఫ్ అండ్ కోల్డ్ నుండి ఉపశమనం కలుగుతుంది. అలాగే ఇది శరీర ఇమ్యూనిటీని పెంచడంలో కూడా ఎంతగానో ఉపయోగపడుతుంది. సో మీరు తప్పకుండా ట్రై చేసి మీకు ఎలా కుదిరిందో మాతో షేర్ చేసుకోండి. అలాగే నచ్చితే లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ తో షేర్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.